좋은 아침 천삼 좋은 아침 정철 아유 얼굴도 안 쳐다보네 장미가 끝꽂이가 잘 되고 있나 아유 다 된 거 같네 잘 된 거 같아 어머나 종이가 막 오네 아유 이뻐라 이뻐라 오늘은 부처님 오신날 천사 아유 싱그러워 아 이뻐 귀여워라 아유 다 차 있는지 모르게 문을 닫고 초록초록 너무 좋다 자 배정자 나무 좀 봐 좀 저렇게 클까 저렇게 큰 나무를 키울려면 공간도 엄청 커야 되는데 아유 너무 좋네 이쁜 얼굴 이쁜 얼굴 이쁜 얼굴 이쁜 얼굴 잘 잤을까 이뻐라 이뻐라 음 어 정말 우아하다 이야 아 귀여워 예쁜 색깔들 어쩡 자연의 색은 연에도 이쁘고 진에도 이쁘고 이 종류 하얀색을 또 구해서 키워야겠어요 어머나 이야 작년에 요 한축 심었더니 요렇게 번졌네 내년엔 정말 많이 나눠줄 수 있겠어요 오늘도 멋있날 아우 자두 나문념 봐 자두가 안녕